สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ จะเป็นของมื้อแลงเนาะพี่น้อง เห็นอยู่นี่จะเป็นประวัติของเจ๊ปากแดงเนาะค่ะ ของเจ๊ปากแดง เป็นของมื้อคืนนี่ค่ะ วันที่ 16 วันที่ 16 ของเจ๊ปากแดงเข้าไป มาต่อกับเจ๊ปากแดง ไผได้ไผหมานก็ดีใจนำเนาะค่ะ ลาวพัฒนาออก 883 58 ล่างค่ะ เจ๊ปากแดงเพิ่นเข้าไปล่างเนาะ ตัวเน้นตัวเจาะบ่แม่น แต่ว่าเข้าตรงๆ ค่ะ ล่างของเพิ่น เจ๊ปากแดง 58 ค่ะ วิ่งรูดเข้าไปตัวหนึ่ง มาเบิ่งประวัติเพิ่นอีกจักงวดพี่น้อง เข้าแต่วิ่งรูดเนาะ สองงวดมาหนึ่งงวดค่ะ สองงวดมาหนึ่งงวดของเจ๊ปากแดง คลิปนี้เพิ่นก็จะมีเจ็ดเซียนดังคือเก่าค่ะ เจ็ดเซียนดังเหมือนเดิม เจ๊ปากแดง ตาบรรทัด ล็อกเทียนทะเล เซียนอุบลคนโก อ.น้อยนำโชค ดาดาพาปัง แล้วก็เลขล็อกหนองบัวค่ะ เจ็ดเซียนดังในคลิปนี้เนาะค่ะ ของเจ๊ปากแดง เอามาตามต่อมื้อแลง ไผยังบ่ทันได้ทันหมาน มาพิจารณาใหม่ค่ะ เตรียมแคปหน้าจอเนาะค่ะ กับเจ๊ปากแดง ลาวพัฒนา มื้อแลงวันที่ 17 เนาะค่ะ เป็นวันพุธที่ 17 เจ๊ปากแดงเพิ่นให้มาค่ะ 1 กับ 4 สองตัวสี่หาง 14 15 8 48 49 เบิ้ลค่ะ 11 กับ 44 สามตัวค่ะ สามหาง 149 115 448 เด่น เพิ่นเด่น 1 กับ 4 เด้อค่ะ เด่นเท่ากัน สองตัวเน้นค่ะ 14 กับ 49 สามตัวบ่มีเน้นมีเจาะเด้อค่ะ ของเจ๊ปากแดงท่อกันค่ะ ชอบหางใดก็จัดหางนั้นพี่น้อง มีสามหางสามตัวเนาะ เจ๊ปากแดง เอฟซีของเจ๊ปากแดง แคปหน้าจอแล้วไปต่อ กับขอบคุณขอบคุณเจ๊ปากแดงหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูง เอาไปต่อค่ะ ไปต่อของตาบรรทัด ตาบรรทัดหลุดไปเด้อค่ะพี่น้อง วันที่ 16 เป็นมื้อวานนี่ค่ะ เป็นของมื้อคืนเนาะ 883 สามตัวบน 58 ล่าง เข้าไปบ่กล้าสองงวดติดพี่น้อง เข้าไป 21 มื้อวันที่ 15 เนาะ ของตาบรรทัด ก็สองงวดค่ะ หลุดงวดหนึ่ง ตาบรรทัดเข้าไป วันที่ 15 21 ค่ะ วันที่ 16 ไปแล้วพี่น้อง วิ่งเด่นบ่มาบ่เข้า สองตัวหลุดไป บ่เดิน จับคู่ไม่มีไม่มาเนาะ ตาบรรทัด กราบขอโทษขออภัยเอฟซีแทนตาบรรทัดเด้อค่ะ มีไผตามแล้วของเพิ่นหลุดวันที่ 16 เนาะ เอามาไปใหม่วันที่ 17 แก้มือใหม่ค่ะพี่น้อง ไปใหม่ 2 ทุ่มครึ่ง ไปต่อไปใหม่ ตาบรรทัดลาวพัฒนา เด่นค่ะ 0 กับ 7 สองตัวสี่หาง 07 06 75 56 เบิ้ลค่ะ 00 77 สามตัวค่ะ 007 056 เด่นค่ะ 0 กับ 7 เท่ากัน สองตัวเน้นสองหาง 07 กับ 56 ค่ะ สามตัวเน้นหางเดียว 056 ตาบรรทัด ไผจะต่อกับเพิ่นแคปหน้าจอเนาะค่ะ กราบขอบบุญขอบคุณตาบรรทัดหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่อง สองงวดหลุดหนึ่งงวดเนาะค่ะ สองงวดเข้างวดหนึ่งค่ะ ตาบรรทัดกะห่างๆ เนาะ บ่ต่อ บ่ติดต่อกัน กะวินไปมื้อแลงต่อเนาะพี่น้อง วันที่ 17 กราบขอบบุญขอบคุณตาบรรทัดหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ เอามาต่อกับล็อกเทียนทะเลค่ะ ล็อกเทียนทะเลก็หลุดไปเด้อพี่น้อง วันที่ 16 ลาวพัฒนาออก 883 สามตัวบน 58 ล่างค่ะ ของเพิ่นก็หลุดไป ล็อกเทียนทะเลวันที่ 16 หลุดไปเนาะค่ะ 16 หลุดไป หลุดสองงวดติด ขอโทษขออภัยแทนล็อกเทียนทะเลเด้อเอฟซี ขออภัยแทนเพิ่นเด้อค่ะ เอฟซีล็อกเทียนทะเล ลาวพัฒนาค่ะ เด่น มามื้อแลงต่อใหม่ ล็อกเทียนทะเลให้มา 3 กับ 1 ค่ะ สองตัวสี่หาง 35 36 12 13 เบิ้ลค่ะ 3311 สามตัวสองหาง 312 136 ค่ะ เด่น 3 กับ 1 เด่นท่อกัน สองตัวเพิ่นเน้นหางเดียวเด้อพี่น้อง เน้น 36 ของล็อกเทียนทะเล แคปหน้าจอค่ะ ไผจะไปต่อกับเพิ่นแคปหน้าจอค่ะ ล็อกเทียนทะเลเนาะ กราบขอบบุญขอบคุณหลายๆ ที่ให้แนวทางมาว่างทางช่องของเจ๊ตา คลิปนี้เจ็ดเซียนดังเด้อค่ะพี่น้อง เจ็ดเซียนดังเนาะ มาไปต่อกับเซียนอุบลคนโกค่ะ เซียนอุบลคนโก เพิ่นเข้าไป 5 อยู่ค่ะ 5 ล่าง ลาวออกมื้อคืนนี่ 883 สามตัวบน 58 ล่าง สองตัวมาหนึ่งตัวค่ะ เซียนอุบลคนโก ก็ถือว่ายังบ่ทันหลุดเนาะ ของเพิ่นสายวิ่งสายรูดนี่เดินดี เซียนอุบลคนโกพี่น้อง หลุดยาก เซียนอุบล หลุดยากสำหรับวิ่งรูดเพิ่น เอฟซี ไผจะตามวิ่งของเซียนอุบลก็มาแคปหน้าจอเนาะค่ะ แคปไว้ แคปหน้าจอ เลขทุกตัวเอามาวางเพื่อเป็นแนวทางค่ะ โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงเนาะ เป็นเพียงแนวทางเนาะพี่น้อง รับชมรับฟัง เซียนอุบล ลาวพัฒนาเด่นค่ะ เพิ่นให้มา 5 กับ 8 สองตัวก็สี่หาง 595 8 84 83 เบิ้ล 55 88 สามตัวสามหางค่ะ 559 584 585 เด่นท่อกันเด้อค่ะ 5 กับ 8 สองตัวเน้น 59 กับ 58 สามตัว 585 ค่ะ เซียนอุบลคนโก ไผจะต่อกับเพิ่นแคปหน้าจอค่ะ แคปหน้าจอไว้ต่อมื้อแลงลุ้นกันใหม่ มาไปต่อกับขอบคุณขอบคุณเซียนอุบลคนโกหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ เอฟซีผู้เพิ่นรอคอยกะต่อใหม่มื้อแลงกับเซียนอุบลเนาะค่ะ อ.น้อยนำโชคค่ะ เป็นมื้อคืนนี้เข้าไป 5 ตัวเดียว ลาวออก 883 สามตัวบน 58 ล่าง เพิ่นเข้าไปวิ่งรูดอยู่ตัวหนึ่งพี่น้อง เข้าไป 5 เนาะ อ้าว สองงวด สองงวดเด่นของเพิ่นก็มาถึงสองงวดอยู่ค่ะ สองตัวมาหนึ่งตัวก็ถือว่ายังบ่ทันหลุดเด้อค่ะ อ.น้อยนำโชค ก็ถือว่าเดินอยู่เนาะ ยังเดินอยู่ค่ะ สายวิ่งรูด อ.น้อยนำโชคค่ะ ลาวพัฒนา มื้อแลงวันที่ 17 เด่นเพิ่นให้มา 5 กับ 3 ค่ะ สองตัวสี่หาง 51 50 35 36 เบิ้ลค่ะ 55 กับ 33 สามตัวค่ะ สองหาง 536 350 เด่นค่ะ เด่น 3 รอง 5 เน้น 50 กับ 36 สามตัวเน้นหางเดียว 536 ค่ะ อ.น้อยนำโชค ครับ ขอบคุณขอบคุณหลายๆ ที่ให้แนวทางมาวางทางช่องค่ะ อ.น้อยนำโชคเนาะ ไผจะตามต่อมื้อแลง แก้มือใหม่พี่น้อง จันทร์ถึงศุกร์ ได้แก้มือเร็วซุมื้อนี้ ลาวออกทุกมื้อเนาะ เอฟซี ชอบของไผอยู่ในใจกะแคปหน้าจอไว้ แคปไว้ไปลุ้นใหม่เนาะค่ะ ชอบก็จัด บ่ชอบก็ผ่านเนาะ ดาดาพาปังกับพี่น้องหลุดไป 883 สามตัวบน 58 ล่าง วันที่ 16 เป็นมื้อคืนที่ผ่านมา ของดาดาพาปังหลุดไปเนาะพี่น้อง สองงวดติดละ สองตัวไม่เข้าไม่มาเนาะค่ะ ขอโทษขออภัยแทนดาดาพาปังเด้อ เอฟซีเพิ่น ผู้เพิ่นถามหากันเนาะ ผู้เพิ่นถ่าเพิ่นคอยกัน หลุดไปก็กราบขอโทษขออภัย ไปใหม่ไปต่อมื้อนี้มื้อใหม่แล้วพี่น้อง วันที่ 17 2 ทุ่มครึ่งไปต่อกับดาดาพาปัง เด่นค่ะ เพิ่นให้มา 5 กับ 9 สองตัวสี่หางค่ะ 59 58 96 97 เบิ้ลค่ะ 55 99 สามตัวสามหาง 596 997 559 ค่ะ ไผจะต่อแคปหน้าจอเนาะค่ะ แคปไว้ลุ้นมื้อแลง 2 ทุ่มครึ่งเนาะ ต่อกัน กราบขอบคุณขอบคุณดาดาพาปังค่ะ ที่ให้แนวทางมาวางทางช่อง กราบขอบพระคุณเป็นอย่างสูง ล็อกเทียนทะเล เอาล็อกเทียนทะเลมาสั่นพี่น้อง ล็อกหนองบัวพี่น้อง ล็อกหนองบัวเพิ่นเข้าไป 58 ล็อกหนองบัว เอ้ย เจ๊ตาคืออ่านผิดดีแท้เจ้า เด่นเพิ่นก็เข้าอยู่ 5 พี่น้อง 58 ตรงๆ สองตัว 883 สามตัวบน 58 ล่าง งานไผได้ไผตาม เอา FC เลขล็อกหนองบัว เอา FC เพิ่นถามหากันดีตัวพี่น้อง ล็อกหนองบัว เอาสองงวด กะมางวดเดียวเนาะพี่น้อง สองงวดมางวดเดียว เป็นจั่งใด แต่ละเซียน เจ๊ตาให้เบิ่งประวัติสองงวด เห็นไปนำกันเนาะพี่น้อง บ่มีกัก หลุดแล้วหลุดเลยค่ะ เข้าคือเข้า หลุดคือหลุด ในช่องของเจ๊ตาพารวย ไม่มีกักค่ะ เอามาต่อลาวพัฒนาล็อกหนองบัว มื้อแลง เด่นค่ะ เพิ่นให้มา 1 กับ 4 สองตัวสี่หางค่ะ 14 15 46 47 เบิ้ล 11 กับ 44 ค่ะ สามตัวสองหาง 145 147 เด่น 1 รอง 4 ค่ะ เน้น 14 กับ 47 สามตัวเน้น 147 ค่ะ สามตัวเพิ่นวงกลมให้นะ ไผจะตามต่อ แคปหน้าจอเนาะค่ะ แคปหน้าจอไว้พิจารณาต่อไป เลขล็อกหนองบัวเนาะค่ะ กราบขอบบุญขอบคุณหลายๆ ที่ให้แนวทางมาวางทางช่องเนาะ แล้วก็ขาดบ่ได้คือ FC บ่ว่าจะเป็น FC เก่า FC ใหม่ค่ะ ที่เข้ามาคอมเมนต์เนาะ เข้ามาให้กำลังใจคือเก่าเด้อค่ะ เจ๊ตาว่าซั่น มาคือเก่าครับเจ๊ตาว่าซั่นว่า กราบขอบบุญขอบคุณหลายๆ ค่ะ เฮ็ดให้เจ๊ตามีพลัง มีกำลังใจสู้ต่อไปเนาะ กราบขอบบุญขอบคุณหลายๆ เนาะค่ะ ที่เข้ามากดไลค์ กดแชร์ กดหัวใจ มาคอมเมนต์ มีอันใดจะแนะนำติชม เจ๊ตาก็บอกมาเนาะค่ะ น้อมรับทุกคำติชม สำหรับช่องน้อยๆ ของเจ๊ตาเนาะ กำลังใจจากพี่จากน้อง ผู้ติดตามก็มาเรื่อยๆ อยู่ค่ะ มาอยู่ ถึงมาช้าก็ดีกว่าบ่มาเนาะพี่น้องเนาะ เอาไปต่อมื้อแลง 2 ทุ่มครึ่ง ขอให้โชคดีกันทุกคนกับลาวพัฒนาค่ะ มื้อนี้ขอให้มีความสุข ขอให้สุขภาพร่างกายแข็งแรงกันทุกคน เดินทางไปไสก็ขอให้ปลอดภัย เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ คลิปนี้ก็สวัสดีค่ะ